ย้ำว่าเป็นการสนับสนุนให้เกิดการลุกลามข้ามฝั่ง ท่านพระครูปลัดกิตติพงษ์ กิตติโสภโณ โยโสน้อมไหว้ วัดสันพยอม จังหวัดเจียงใหม่ อำเภอสันทราย ขอไหว้ทูลสา พระวิหาร อุโบสถ ไม้สักทอง เป๋นทรงล้านนา วัดสันพยอม อนุรักษ์ฮักษา ศีลธรรมา พระสังฆาเก้าแก่ พุทธศักราช 2544 ท่านพระครูโอภาสวิหารทิพย์ หรือพระครูบุญเลิศ พระผู้เผยแผ่ ท่านเจ้าอาวาส จิตท่านประเสริฐแท้ พระครูสถิตธุรธรเก่งเก่ง ในเมืองไทยของเราเนี่ย ใบบุญองค์อุปถัมภ์สนับสนุน ชี้หนตางบุญ นำพระธรรมเผยแผ่ ซึ่งบันทึกเหตุการณ์ ถึงคนไทยจะไม่บันทึก ฝรั่งก็บันทึกไว้ สมัยพระนารายณ์มหาราชนี้ฝรั่งก็เข้ามา แล้วพร้อมกับฝรั่งที่เข้ามา หน้ามันขึ้นมาค้าขายอะไร พระอาจารย์แก่นนำพระธรรมบรรยาย จะเป๋นเรื่องใดตั้งใจ๋ฟังแต๊ๆ แล้วพวกที่เข้ามาเผยแผ่ศาสนานั่นเอง เขาก็บันทึกไว้ อย่างพวก บาทหลวงเนี่ย ฟังธรรมะเผยแผ่ เจิญป้อเจิญแม่หมุนคลื่นฟังกัน บรรยายเนื้อหาสาระ เป๋นมุขปาฐะสู่พี่น้องคนฟัง ธรรมะเปรียบเหมือนหนตาง เดินตามแนวทางผู้รู้ ที่ทางศาสนาคริสต์บาทหลวงเขาเข้ามา FM 104.50 ท่านผู้ฟังตั้งใจ๋หมุนคลื่น วันอังคาร 9 โมงใจ๋จื้น เถิง 10 โมงเจิญฟังม่วนม่วน มงคลเจิญฟังธรรมะ เหมือนเปิ้นพระน้ำมนต์ ได้ฟังได้ยนต์ จิตใจ๋สดชื่น พระสังฆราชแห่งเปรุ นี่หมายถึงว่าเป๋นประมุขของศาสนาฝ่ายคริสต์ที่เข้ามา ที่เขาเขียนไว้นี่เป๋นบาทหลวงเองนะเขียนนะ ไม่ใช่เรา สนทนาธรรมนำมาหนุนใจ๋ศรัทธาวงใหญ่ ยิ่งใจ๋ใหญ่น้อย มีศาสนาอยู่มากมาย และแต่ละศาสนาสามารถปฏิบัติพิธีการของตนได้อย่างสวยงาม ธรรมะพระพุทธบริสุทธิ์เปล่งปล่อย เก็บเรียงร้อยจื้นจ้อยสุขสม คลื่น 98.75 เป๋นคลื่นธรรมะชุมชน วันเสาร์วันอาทิตย์ เจิญมาเยี่ยมยนต์ เวลา 4 โมงเถิง 5 โมงนะ ไม่แสดงตนเป็นปฏิปักษ์ต่อศาสนาอื่นใด หากศาสนานั้นๆ สามารถยืนหยัด คลื่นธรรมะชุมชนวัดห้วยตองซ้อ ผู้ฟังที่รักเจิญมาเบิ่งเน่อ อุปถัมภ์ตั้งมีพาวเวอร์ เจิญมาฟังเน่อ สายน้องสายพี่ หน่อในสดับรับฟังบรรยายธรรมะสู่ใจ๋ จึงได้ประโยชน์ อันเป็นสิ่งที่คนทั้งหลาย เจิญฟังสดับรับฟังบรรยายธรรมะสู่ใจ๋ จากพระอาจารย์แก่น กัมมุนา วัตติ โลโก สัตว์โลกย่อมเป็นไปตามกรรม ครูอาจารย์ไทย ผู้ฟังเหนือใต้ตี้ได้ใจ๋หมาย ธรรมะสู่ใจ๋นี้ว่าดีคักหลาย เรื่องวันเมื่อนาย ญิงจายใหญ่น้อย เพื่อสันติภาพนาประชาเป่งป้อย สืบฮีตสานสานเอาไว้ คลื่น 104.50 ยกมานั่นไส้ วัดฝ่ายตี้ได้มีมา พระครูปรัตน์นี้กิตติพงษ์หนา พระอาจารย์แก่นนา ขอจ๋าเล่าอ้าง วัดสันขยอมเรียงรองสว่าง ศรัทธานำตางสืบใจ๊ เจิญฮับฟังนา จักจ๋าเล่าไว้ ผู้ฟังเหนือใต้นำมา ฟังธรรมะนี้ตุ๊ปี้อู้จ๋า ขอเจิญศรัทธาฮับฟังกั๋นได้ ฮับฟังกั๋นได้ ขอความนอบน้อมจงมีแด่องค์พระสัมมาสัมพุทธเจ้า อันเป๋นพระบรมครู ศาสดาเอกของโลก เป๋นตี้เปิ้งตางอกตางใจ๋ของเหล่าเตวดาและมนุษย์ตังหลาย ไหว้สาพระสัทธรรมเจ้า พระอริยสงฆ์เจ้า กราบนมัสการถวายความเคารพ หลวงพ่อท่านพระครูสมุห์ วิชุวัฒน์ วรกิจโจ ท่านผู้รักษาการแทนเจ้าอาวาสวัดฝายหิน ท่านผู้อำนวยการคลื่นวิทยุ เพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 วัดฝายหิน ตี้เคารพอย่างสูง ต้านพระครูสถิตธุราธร ท่านเจ้าอาวาสวัดสันขยอม วิหารอุโบสถไม้สักทอง ทรงล้านนา พระสงฆ์เถรานุเถระครูบาอาจ๋ารย์เจ้า จุ๊ต๋นจุ๊องค์จุ๊รูป บัดนี้อาตมาภาพ เกล้ากระผม พระครูปลัดกิตติพงศ์ กิตติโสภโณ หรือพระอาจ๋ารย์แก่น จักได้เข้าสู่รายการคลื่นวิทยุ เพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 วัดฝายหิน ทั้งนี้ก็ได้ทำการเฟซบุ๊กไลฟ์ธรรมะสู่ใจ๋เพื่อสันติภาพ ณ สถานที่วัดสันขยอม อำเภอสันทราย จังหวัดเจียงใหม่ ในโอกาสวันนี้ญาติโยมสาธุชนพุทธบริษัทตังหลาย ทุกท่านทุกคน ก็จะได้รับฟังอาตมาภาพในการบรรยายธรรม ในเวลาบ่ายโมงถึง 2 โมง ก็ได้รับความเมตตาอนุเคราะห์จากหลวงพ่อท่านพระครูวิชุวัฒน์ วรกิจโจ ท่านเจ้าได้เมตตาโอกาสเวลาและได้รับลิงก์สัญญาณ การถ่ายทอดไลฟ์สดในเฟซบุ๊กไลฟ์ในโอกาสนี้ แล้วก็ยังกระจายเสียงไปยังคลื่นวิทยุตี้บรรดาญาติโยมก่ำลังได้รับฟังอยู่ในขณะนี้ สำหรับในโอกาสวันพฤหัสบดี วันนี้ก็เข้าสู่วันที่ 7 เดือนเมษายน พุทธศักราช 2565 ก็เหลือเวลาอีกบ่กี่วัน เฮาก็จะได้มีก๋านเข้าสู่เทศกาลสงกรานต์ ในโอกาสตี้เฮาต้านตังหลาย จะได้ขึ้นต้นปี๋ใหม่ ตั้งเก๊าปี๋ใหม่ ต้อนฮับปี๋ใหม่ ในเทศกาลสงกรานต์ ต๋ามฮีตต๋ามฮอยโบราณล้านนา บ้านเฮาเจียงใหม่ ก็อย่างว่านะ ญาติโยมตังหลาย บางผู้บางท่าน ก็ได้ยึดถือในส่วนของก๋านโหรฤกษ์เวลาประจ๋ำวัน ในโอกาสตี้โหร ในส่วนของโหรสำนักพระราชวัง ได้มีก๋านทำนายตายตั๊ก ในส่วนของเวลากาละ เรียกว่าวัน สังขารล่อง วันเนา และวันพญาวัน ตลอดเถิงวันปากปี๋ปากเดือน ในโอกาสนี้นะ ญาติโยมและต้านตังหลาย ก็มีก๋านทำนายตายตั๊กกั๋นหลายสำนักว่า สังขารจะล่วงในวันตี้ 14 เมษายน แล้วก็วันเนาก็เป๋นวันตี้ 15 วันพญาวันก็เป๋นวันตี้ 16 วันปากปี๋ก็เป๋นวันตี้ 17 นี่นะ ญาติโยมตังหลาย ก็ในโอกาสนี้ก็ตางก๋านรัฐบาลเปิ้นก็มีก๋านปิดตั้งแต่วันตี้ 13 14 15 ปิ๊กมาบ้านมาจอง ก็คือว่าเอาสะดวกว่านะญาติโยม แต่ว่าก๋านทำดีหรือว่าก๋านปฏิบัติในลักษณะของความดีเนี่ย ก็ทำได้ทุกวันนะ แต่แล้วตี้เฮาจะได้ทำอะหยัง โดยก๋านสละสลงเสื้อผ้าเก่าเปลี่ยนผ้าใหม่ สละสลงสระเกล้าดำหัวของเฮาก็ทำไปต๋ามฤกษ์ต๋ามวันตี้เปิ้นได้มีมานั้นนะ ญาติโยมตังหลาย แล้วส่วนของกาละตี้เรียกว่า เฮาจะทำสงเคราะห์อะหยังก็ต๋าม ก็เอาถือว่าเอาตังวัดเปิ้น ตังพระสงฆ์เปิ้นปฏิบัติ เพราะว่ามันจะแยกกั๋นปฏิบัติธรรมไป มันก็เวลามันก็บ่ได้ เพราะว่าบางคนก็จะต้องปิ๊กไปก๋านไปงาน ก็เอาสะดวกว่านะ สุนักขัตตัง สุมังคลัง ฤกษ์ตี้ดี เป๋นฤกษ์ตี้เฮาเกิดความมงคลในใจ๋ของเฮา ดังนั้นก็ต้องขอฝากกับบรรดาญาติโยมสาธุชนพุทธบริษัทต้านตังหลาย วันนี้อากาศค่อนข้างตี้จะเย็นลงมาหน้อยละญาติโยม เพราะฝนฟ้าฝนตกตั้งแต่เวลาเจ๊า คือเวลาตี 5 ฝนก็ตกหลั่งไหลทะทังลงมา เกือบเกิ่งวันญาติโยม เจ้นจะหยุดจะหย่อน แล้วก็ญาติโยมลองคิดดีว่า ในโอกาสห้วงเวลาช่วงนี้ก็เป๋นช่วงเดือนเมษา ตี้เรียกว่าเฮาต้านตังหลายคลายร้อนหรือว่าอากาศร้อนนะ มันก็ดีตี้ว่าฝนก็ตกลงมา เฮาต้านตังหลาย ถึงแม้ว่าความตี้ว่าฝนตกมานั้นนะ เมื่อตกมาแล้วก็ต้องรักษาสุขภาพร่างกายนะ ในโอกาสนี้นะ ญาติโยมและต้านตังหลาย เหมือนกับกล่าวฮ่ำว่า ฮ้อนๆ หนาวๆ เมษาเฮานี้ พร้อมทั้งฝนลมมีมา อากาศวิปริต ผิดบัวลานนา บัวลานนานมาบ่เป๋นจะอี้ ธรรมชาติแปรปรวน แล้วกะนี้ ต่อไปคงเป๋นจะอี้ต่อๆ ไป โลกมันบ่แน่ เหตุน้ำท่วมหลาย ต่างประเทศเป๋นไป เสียหายน้ำท่วม น้ำแข็งขั้วโลกทลาย ใจ๋หายใจ๋คว่ำ ทำหื้ออ่วมอรไทย ภูเขาดอยโล้น หมดจุ้นล้นหลาย ป่าถูกทำลาย น้ำหลั่งไหลค่อน อวยน้อสงสาร เวรกรรมมาต้อง ธรรมชาติทำหื้อเป๋นไป ธรรมชาติลงโทษ คนต้องล้มต๋าย โควิดทำลาย ใจ๋หายใจ๋คว่ำ กัมมุนา วัตตติ โลโก สัตว์โลกย่อมเป๋นไปต๋ามกรรม ญาติโยมสาธุชนพุทธบริษัทต้านตังหลายทุกต้านทุกคน ก็ในโอกาสนี้ก็เป๋นตี้ว่าเฮาต้านตังหลายได้รับฟังธรรมะตี้อาตมาภาพกรไกด์เป๋นสารธรรม ก็นำหื้อญาติโยมได้ฉุกคิด ประสิทธิ์พร เกิดผลบุญตี้เกิดขึ้น ดาวเดือนเคลื่อนคล้อย บ่น้อยในแหนง ตะวันสีแดงสาดแสงส่องแจ้ง พระจันทร์ละจรหายยามใก้แจ้ง ก็ได้หันแสงแห่งฟ้า ดุจคนใจ๋ดี ดังสีแสงแห่งฟ้า ส่องสายโลกล่าอำพร เป๋นคนมนุษย์ ยากนักจักสอน ใจ๋บ่อ่อนชอน สอนกั๋นยากได้ หากเป๋นนิสัยมนุษย์ มนุษย์มนา กิริยาผ่องพุทธ เพราะมีศีลแปดห้านำปา เกิดเป๋นมนุษย์ ต๋าสีต๋าสา ขาดศีลนำปาบ่ดีได้ อาจตกคนต๋ม ก่อกิเลส เอาไหม้ เอาจ๋นส่วงในสะต๊าน ดุจดังหินผาถูกฟ้าผ่านั้น ย่อมแตกแหง่งอั้นเป๋นไป มนามนุษย์สุดเสี้ยงตี้ใจ๋พิจารณาไป หลายสิ่งหลายด้าน สิ่งหลายด้าน สะเลียมว่าขม หลายคนชอบอั้น แล้วแต่คนชอบมัก ศีลอยู่ตี้ใจ๋ถือได้ หากดีแต๊ตั๊ก ศีลแปดศีลห้าเน่อนาย ศีลธรรมพระพุทธวิสุทธิ์หมดใส จีมโนในสดใสทั่วหน้า จีมโนในสดใสทั่วหน้า ญาติโยม เฮาต้านตังหลายเน่อ นะ พยายามรักษาสุขภาพร่างกายตั๋วต๋นของเฮา เฮาต้านตังหลาย เพื่อตี้เฮาต้านตังหลายจะได้ยืนหยัดในความบ่เป๋นโรค นะ เปิ้นว่า อโรคยา ปรมาลาภา ความบ่มีโรคเป๋นลาภอันประเสริฐ นะ เฮาต้านตังหลายก็หื้อพิจารณาเถิงความตี้เฮาต้านตังหลายจะเป๋นบุญก่อเกิดในตั๋วต๋นของเฮาต้านตังหลาย ตี้เฮาเกิดขึ้นตั้งอยู่ แล้วก็ต้องดับแตกไปสลายไป เป๋นธรรมดาของโลกเฮานะ ญาติโยมและต้านตังหลาย ญาติโยม ต้านสาธุชน พุทธบริษัทตังหลายทุกต้านทุกคน ตี้ก่ำลังฮับฟังรายก๋านอยู่ในขณะนี้ ก็พยายามเฮาใช้ชีวิตหื้อเหมือนสายน้ำ บ่ว่าจะพบจะเจออะหยัง อะหยังก็มีตางไปเสมอ เถิงต๋อนนี้จะแย่ก็แค่ช่วงเวลานึ่งเต้าอั้น กึ๊ดเถิงวันดีๆ ของเฮา กึ๊ดเถิงวันตี้เฮายิ้ม กึ๊ดเถิงวันตี้เฮาหัวเราะ สิ่งเหล่านี้ก็จะทำหื้อเฮามีพลัง เป๋นธรรมดาของชีวิต สะดุดบ้าง หกล้มบ้าง แต่เฮาก็ลุกขึ้นได้ใหม่ แม้วันนี้จะมองไปเห็นหนทางไป ก็บ่แปลว่าจะเป๋นแบบนี้ไปตลอด ค่อยๆ กึ๊ด ค่อยๆ หาตางกั๋นไป เจื้อมั่นไว้อย่างใดก็ผ่านไปได้แน่นอน ปล่อยวางความรู้สึกหื้อพบกับความสบายใจ๋ ก็จะได้มีก๋ำลังใจ๋และเดินทางก้าวต่อไปแห่งชีวิตนะ ญาติโยมสาธุชนพุทธบริษัทตังหลาย ในโอกาสกาละเวลานี้นะ ญาติโยมตังหลายอาจจะก่ำลังกิ๋นข้าวน้ำ จ้ำข้าวตอน หรือก่ำลังทำอาหารก๋านกิ๋นเวลาเตี้ยงวันนะ ก็อาตมาภาพก็จะได้นำสาระธรรมเกี่ยวกับความหมายอะหยังต่างๆ ตี้เปิ้นได้มีก๋านไต่ถามกั๋น ในลักษณะของปุจฉาและวิชัชนา กำว่าถามก็คือถามแล้วมีกำตอบ ถามแล้วมีสิ่งตี้จะนำพาเป๋นไปในทางทิศทางตี้ดี ก็มีกำถามว่าขันแก้วเจ้าตังสาม หมายเถิงอะหยัง มีไว้เปื้ออะหยัง ญาติโยมต้านตังหลาย ก็จะได้ตอบกำถาม ซึ่งนักปราชญ์ราชเมธี ราชบัณฑิต อันมีหลวงป้อพระครูอดุลศิลกิจ เจ้าคณะตำบลหายาเขต 1 เจ้าอาวาสวัดธาตุคำเมืองเจียงใหม่ หรือว่ามหาราชครูเมืองเจียงใหม่ ต้านก็เป๋นผู้ตี้ศึกษาเป๋นปราชญ์ล้านนา ภูมิปัญญาครูล้านนา ได้เป๋นก๋านตั้งกำถามแล้วเปิ้นก็ตอบนะ กำว่าขันแก้วเจ้าตังสาม หมายเถิงอะหยัง มีไว้เปื้ออะหยัง ก็คือกำว่าขันนั้น เป๋นภาษาล้านนา จัดเป๋นศาสนวัตถุนะญาติโยม ก็คือพานดอกไม้หรือภาชนะอย่างใดอย่างนึ่ง สำหรับจัดใส่สิ่งของตี้มีดอกไม้ธูปเตียน แล้วก็ภาชนะบรรจุของเปื้อใจ๊ในแง่ความศักดิ์สิทธิ์ หรือในพิธีกรรม จื้อของขันมีมาก เรียกจื้อต๋ามวิธีตี้ใจ๊งานก็คือขันขอศีล ขันนำตาน ขันสุมา ขันผูกมือ เป๋นต้น กำว่าแก้วเจ้าตังสามประก๋านนั้นก็หมายเถิงแก้วสามประก๋าน ก็คือพระรัตนตรัยอันได้แก่พระพุทธเจ้า พระธรรมเจ้า และพระสังฆเจ้า กำว่าขันแก้วเจ้าตังสามนั้นญาติโยม ก็คือพานดอกตี้สำหรับบรรจุด้วยดอกไม้ธูปเตียน ซึ่งจัดออกอยู่สามส่วน ก็คือส่วนตี้นึ่ง เปื้อเป๋นก๋านเคารพนอบนบปู๋จาซึ่งพระพุทธเจ้า แล้วก็บรรดาญาติโยมตังหลาย ส่วนตี้สองก็เปื้อสักการะปู๋จาพระธรรมเจ้า ส่วนตี้สามเปื้อสักการะปู๋จาพระสังฆเจ้า ขันแก้วเจ้าตังสามจะน้อยจะใหญ่ หรือว่าจะทรงกลม ทรงเหลี่ยมแล้วก็แต่พิธีก๋าน เช่น ถ้าทำบุญเล็กน้อยก็ใจ๊ขันน้อย โดยแบ่งออกไปอยู่สามส่วน แต่ในก๋านทำบุญตี้วัด ซึ่งวัดส่วนมากในล้านนาก็จะมีขันแก้วเจ้าตังสาม ไว้ในวิหารทุกวัด รูปร่างขันแก้วตังสามนั้นก็คือมีก๋านกลึงด้วยไม้สัก ลงรัก ทาแชลแล็ก หรือว่าขูดทำเป๋นลายลักษณ์ศิลปะล้านนา ประดับด้วยกระจกสีต่างๆ บางแห่งก็ลงด้วยลักปิดทอง เขียนลายรดน้ำ ซึ่งขันแก้วตังสามมีความหมายรูปแบบ ทั้งทรงสูงทรงต่ำ แบบปากกลม หรือปากสามเหลี่ยม อาจจะประดิษฐานตี้รองรับเป๋นรูปนาคหรือรูปอื่นๆ ต๋ามศิลปะ แต่โบราณกาลเนี่ยญาติโยม คงบ่มีขันแก้วตังสาม จาวพุทธเมื่อไปทำบุญตี้วัดก็จะเตรียมดอกไม้ธูปเตียนไปปู๋จา ส่วนมากก็จะเอาก๋องไว้หน้าพระพุทธรูป เมื่อมีผู้มาทำบุญพร้อมๆ กั๋น โดยเฉพาะในวันสำคัญสำคัญก็จะมีดอกไม้ธูปเตียนวางก๋องกั๋นระเกะระกะ มองดูบ่เรียบร้อยสวยงาม จึงมีผู้คิดว่า หาวิธีแก้ไขในระยะเริ่มแรก ก็ใจ๊ภาชนะสามใบสำหรับปู๋จาพระพุทธเจ้า สำหรับปู๋จาพระธรรมเจ้า และสำหรับพระสังฆเจ้า จาวพุทธตี้มาปู๋จาก็สับสน วางดอกไม้ธูปเตียนบ่เป๋นระเบียบเรียบร้อย จึงมีผู้คิดทำขึ้นมา ก็คือทำขันสำหรับใจ๊ไว้ในวัดหื้อเป๋นขันทรงสูงมีสามขา บรรจุดอกไม้ธูปเตียนปู๋จาพระรัตนตรัย ได้พร้อมกั๋นในขันใบเดียวกั๋น โดยถ้าปากขันก็เป๋นรูปกลม เวลาใส่ดอกไม้ ผู้ใส่ก็จะต้องแยกส่วนแห่งดอกไม้หื้อเป๋นสามส่วนต๋ามปากขัน หากเป๋นรูปเหลี่ยมก็จะใส่ดอกไม้ไปต๋ามเหลี่ยมของขันมีสามส่วน ญาติโยม อันนี้ก็เป๋นลักษณะของกำว่าขันแก้วเจ้าตังสามประก๋าน เป๋นก๋านตี้สักการะปู๋จา อายังพระพุทธเจ้า ยังพระธรรมเจ้า และสังฆเจ้า ก็แบ่งกั๋นเป๋นสัดเป๋นส่วน แบ่งเป๋นสามอย่าง สามอย่างประก๋าน แล้วทำไมน่ะ ก็มีกำถามต่อไป ทำไมคนล้านนาจึงใจ๊ข้าวตอกดอกไม้ธูปเตียนเป๋นเครื่องสักการะปู๋จา ก๋านปู๋จาพระรัตนตรัยนั้นนะญาติโยมมีสองประก๋าน คืออามิสปู๋จา คือก๋านปู๋จาด้วยสิ่งของ และปฏิปัติปู๋จา ด้วยก๋านปฏิบัติสำหรับของปู๋จา คือข้าวตอกดอกไม้ธูปเตียนสักการะล้านนา แล้วก็ถือเป๋นของปู๋จาตี้สำคัญ ใจ๊ปู๋จาหรือแสดงความนับถือ เคารพวัตถุ และบุคคล เรียกก๋านปู๋จาต๋ามภาษาล้านนาว่าปู๋จาด้วยข้าวตอกดอกไม้ และลำเตียน ปัจจุบันมีก๋านเพิ่มรูปขึ้นมา เพื่อเป๋นสิ่งแตนก๋ายวาจ๋าใจ๋ในก๋านเคารพปู๋จา สิ่งตี้ควรปู๋จา เพราะจะได้เกิดมงคลต๋ามมงคลละสูตรว่า ปูจาจะปูชนียานัง เอตัมมังคลมุตตมัง โดยแต่ก่อนนั้นจะนำเอาของสามสิ่ง ก็คือข้าวตอกเตียนดอกไม้เป๋นเครื่องปู๋จา โดยจัดหื้อสิ่งของแต่ละอย่างเป๋นเครื่องปู๋จาเฉพาะ ดังนั้นญาติโยมตังหลาย ความหมายของข้าวตอกก็เป๋นก๋านปู๋จาพระพุทธเจ้า เพราะข้าวตอกนั้นมีคุณสมบัตินะ สามอย่างสามประก๋าน นึ่งก็คือ เวลาขั้วแตกออกไปดอกกระจายเหมือนพระปัญญาธิคุณแห่งพระพุทธเจ้าตี้ยิ่งใหญ่แตกออกมาบ่มีตี้สิ้นสุด สองก็คือมีสีขาวเหมือนบริสุทธิคุณแห่งพระพุทธเจ้าตี้ทรงมีความกมลสันฐาน ปราศจากกิเลสเครื่องเศร้าหมอง สาม เบ่งบานงดงามเปรียบดังมหากรุณาธิคุณ ตี้เบ่งบานอยู่เต็มน้ำพระทัยของพระองค์ ไปสู่สรรพสิ่งตังโลกตังหลาย แต่ในปัจจุบันมีก๋านเพิ่มธูปเข้ามา ซึ่งแต่ก่อนล้านนาบ่มีธูปใส่นะ แล้วก็ใจ๊รูปแค่สามดอก จึงเป๋นปริศนาหื้อฮู้เถิงพระคุณสามประก๋านดังตี้กล่าวแล้วเช่นเดียวกั๋น ญาติโยม เตียนปู๋จาพระธรรม เพราะเตียนหื้อแสงสว่าง เปรียบดังแสงแห่งธรรมตี้ขจัดความมืดในจิตใจ๋ของคน แสงธรรมเกิดขึ้นย่อมทำหื้อเกิดแสงแห่งปัญญา สำหรับเตียนสองเล่มก็ปักปู๋จาบนโต๊ะหมู่ปู๋จานั้นก็มีความหมายว่า เตียนเล่มตี้นึ่งก็หื้อปู๋จาพระธรรม เตียนเล่มตี้สองหื้อปู๋จาพระวินัย แล้วก็สี่นั้นก็คือปู๋จาพระสงฆ์ เพราะพระสงฆ์เปรียบดังดอกไม้ ซึ่งแต่ละ ต้นแต่ละดอกมีคุณสมบัติบ่เหมือนกั๋น มีกลิ่นหอมบ่มีกลิ่นหอม ดอกงามดอกบ่งาม พระสงฆ์ก็เหมือนกั๋น มาจากต่างสกุล ท้องที่ต่างฐานะ แต่เมื่อมารวมกั๋นอยู่ในพระพุทธศาสนา มีธรรมวินัยเหมือนกั๋นอย่างเดียวกั๋น จึงเป๋นผู้งดงามน่าเคารพ เลื่อมใสเหมือนดอกไม้ แม้เกิดต่างตี้ ก็มีสีสันต่างกั๋น มีกลิ่นต่างกั๋น แม้แต่มารวมกั๋นอยู่ในภาชนะอันเดียวกั๋น ดังนั้นขันแก้วเจ้าตังสามจึงเป๋นความงดงามเสมอกั๋น อีกประก๋านนึ่งญาติโยม เป๋นปริศนา หื้อฮู้เถิงกั๋นว่าคนเฮาทุกคนตี้อยู่ร่วมกั๋นในสังคม เปรียบเหมือนดอกไม้ต่างๆ นานาพันธุ์ แต่เอามารวมกั๋นเป๋นอันนึ่งอันเดียวกั๋น เป๋นก๋านรวมเอาก๋าย เอาใจ๋ของทุกคนน้อมน้อมยกถวายเปื้อปู๋จาพระรัตนตรัย นะ ญาติโยมตังหลาย ก็นี่ก็เป๋นเหตุก๋ารณ์ เป๋นแนวตางนะญาติโยม ตี้เฮาต้านตังหลาย พึงตี้จะได้นำไปประพฤติปฏิบัติ เป๋นความฮู้ด้านก๋านปฏิบัติศาสนพิธีกรรม แล้วถามต่อไปว่าทำไมคนล้านนาเมื่อจะรับศีล จึงต้องมีขันขอศีลนะญาติโยมตังหลาย ขันศีลหรือว่าขันขอศีลนั้น เป๋นศาสนวัตถุประเภทนึ่งตี้หมายเถิงดอกไม้ ตี้จัดไปถวายพระนะญาติโยมนะ จัดไปถวายพระ เพื่อขอรับก๋านขอศีลนะ ขอสมาทานซึ่งศีล รับศีลปันไปนะ แล้วก็ในบางภาคอื่นนะ บ่เกยหันขัน หรือพานขอศีล คงมีเฉพาะในดินแดนล้านนา เพราะเหตุว่าคนล้านนาจะแสดงความเคารพ นับถือความอ่อนน้อมผ่านดอกไม้ธูปเทียน เวลาจะขอสิ่งใดที่เป็นของที่มีค่าของสูงก็จะเจิญแขกบ้านแขกเมืองคนสำคัญ พระราชาคณะ พระราชากษัตริย์จากประเทศอื่น คือเข้าสู่บ้านสู่เมืองก็จะใจ๊พานหรือขันดอกไม้ ขอเจิญเพื่อจะนิมนต์พระไปดำรงต๋ำแหน่งเจ้าอาวาสวัดนึ่ง ไปจำพรรษาแหมวัดนึ่ง ก็จะใจ๊พาน หรือขันดอกไม้ขอนิมนต์ เมื่อมีก๋านแห่ครัวตานจากวัดนึ่งไปทำบุญวัดนึ่ง ผู้มีหน้าที่ต้อนรับของวัดก็จะนำพานขันดอกไม้ขอนิมนต์พระเจ้าพระสงฆ์ สามเณรและเจิญศรัทธาเข้าสู่วัด ก็เรียกว่าขันต้อนรับนะ ขันต้อนรับหัววัดหัววาอาราม เวลามีแต่งงานก็จะมีก๋านนำพานดอกไม้ไปขอเจ้าบ่าว หรือเจ้าสาว เหตุดอกไม้ธูปเทียนก็จึงเป๋นของสูง และก็เป๋นสิ่งที่แตนก๋ายแตนวาจาใจ๋ของขอกั๋นเจิญ ขอนิมนต์ ขออาราธนา และก็ต้อนรับ ขอของที่คนที่อื่นรัก ฉะนั้นเมื่อจะมีก๋านรับศีลจึงนำดอกไม้ธูปเทียนมาใส่พานหรือขันขอศีล เปื้อประเคนพระสงฆ์ เป๋นก๋านแสดงความเคารพ อ่อนน้อมและหื้อฮู้เถิงวัตถุประสงค์ตี้จะทำก๋านนำศีลไปรักษา ญาติโยมสาธุชนต้านตังหลาย กำว่าขันนำตานนั้นน่ะ ทำไมจึงต้องเป๋นขันนำตาน ขันนำตานก็คือพานใส่ข้าวตอกดอกไม้เตื้อนและรูป เป๋นพานขนาดก๋าง หรือขนาดเล็กก็ได้ เป๋นสัญลักษณ์แตนเครื่องไทยทาน ในเวลาตี้เฮาจะประเคนวัตถุไทยทาน แต่ปรากฏว่าไทยทานนั้นหนัก บ่สามารถตี้จะยกประเคนได้ ถ้าจะหื้อก๋านหาม ก๋านหาบสิ่งของตังหลาย ไทยทานเหล่านั้น ก็จะผิดหลักองค์ประเคนตี้หื้อผู้ประเคนยกประเคนด้วยตนเองของนั้นสามารถยกขึ้นได้ ด้วยเหตุนี้จึงใจ๊พานดอกไม้ประเคนแทนวัตถุไทยทานทั้งหมด จึงเรียกว่าขันนำตานนะ ขันนำตานนะ ญาติโยมต้านตังหลาย ในเวลาตี้เฮาแห่เครื่องไทยทานไปสู่วัดสู่วาอาราม จะไปกิ๋นไปตาน ก็จะหื้อผู้เฒ่าผู้แก่ตี้อาวุโสถือนำหน้าเครื่องไทยทานและนำไปประเคนแด่พระสงฆ์ เนื่องจากจะยกต้นขวัญตานเข้าสู่สถานตี้หื้อปอนบ่ได้ จึงจะต้องใจ๊ขันนำตานแตนนะญาติโยม ญาติโยมสาธุชนพุทธบริษัทตังหลาย อาตมาภาพได้ชี้แจ๋งเกี่ยวข้องกับเรื่องของขันเจ้า เจ้าตังสามประก๋านไป ก็คงจะเป๋นแนวตางตี้บรรดาญาติโยมสาธุชนพุทธบริษัทตังหลาย ได้เป๋นแนวตางในก๋านประพฤติวัตรปฏิบัติธรรม หื้อตั๋วเองนั้นมีความสุขความเจริญก้าวหน้าในชีวิตของคนเฮาต้านตังหลายนะ ทุกสิ่งทุกอย่างนะ มีเหตุก็ย่อมมีผล มีต้นก็ต้องมีป๋าย ดังนั้นแล้วญาติโยม สิ่งตี้เฮาได้กระทำในหลักของก๋านนะ ทำความดีเนี่ยนะ ก๋านแสดงออก ขันแก้วตังสามประก๋านก็คือก๋านแสดงออกอีกอย่างนึ่ง ตี้เฮาต้านตังหลาย ได้ฮับฟังไปในส่วนของก๋านอธิบายตี้เกี่ยวข้องและดูแลก๋าน ดังนั้นแล้วก็ขอหื้อญาติโยมได้เป๋นแนวตางในก๋านดำเนินชีวิต ในก๋านประพฤติปฏิบัติในเรื่องของพิธีกรรม อย่าได้ละเลย เพราะเป๋นฮีตฮอยสืบมาแต่โบราณ เหมือนกับประเภทตี้เปิ้นกล่าวเรื่องของขันว่า ขันตี้ทำหื้อมีกู้ก็คือขันหมาก ขันตี้ตักน้ำอาบก็คือขันน้ำ ขันตี้งามๆ ก็คือขันดอก ขันตี้มีข้าวตอกก็คือขันสุมา ขันตี้ฮับศีลห้าก็คือขันศีล ขันตี้มีของกิ๋นก็คือขันโตก ขันตี้ต้องน้อมนบก็คือขันครู ขันตี้มีฮูก็คือขันในห้องน้ำ ขันตี้ใจ๊เป๋นประจ๋ำก็คือขันติ ขันตี้ศักดิ์สิทธิ์ก็คือขันน้ำมนต์ ขันตี้อยู่ในตั๋วคนก็คือขันธ์ห้า ขันธ์ตี้อยู่ในหนังจินนันกาก็คือขันตี ขันธ์ตี้ตานหาผีก็คือขันธ์เข้า ขันธ์ตี้ก้าวร้าวก็คือขันธ์แตก ขันธ์ตี้แตกแยกก็คือขันธ์ตก ขันธ์ตี้สกปรกก็คือขันธ์ได้ล้าง ขันธ์ตี้งามๆ ก็คือขันธ์เงิน ขันธ์ตี้ทำหื้อเฮาเจริญก็คือขันติปารมี ขันธ์ตี้บ่เข้าทีก็คือขันธ์เสีย ขันธ์ตี้เฮาต้องเคลียร์ก็คือขันธ์สุมาเมีย ญาติโยมตังหลาย ฮับฟังไปแล้วก็พยายามคิดพิจารณา ทำหื้อถูกประเภท ทำหื้อถูกกาละนะ ญาติโยมและต้านตังหลาย ดังนั้นแล้วในโอกาสตี้อาตมาภาพได้ดำเนินรายการมา ก็คงจะเป๋นช่วงห้วงตี้เฮาจะได้ทักทายกับบรรดาญาติโยมต้านสาธุชนพุทธบริษัทตังหลาย ตุ๊กต้านตุ๊กคน ตี้ได้ฮับฟัง บ่ว่าจะเป๋นตางคลื่นวิทยุ ในส่วนของคลื่น FM 104.50 ตลอดเถิงฮับฟังจากก๋านไลฟ์ เฟซบุ๊กไลฟ์ก็ดี ก็ทักทาย บางผู้บางท่านอาจจะได้ฮับฟังไปแล้วนะ ญาติโยม ก็บ่ได้กดไลก์ บ่ได้กดแชร์ บ่ได้กดถูกใจ๋ บ่ได้คอมเมนต์มา ก็บ่เป๋นหยัง ญาติโยมและต้านตังหลาย ก็อนุโมทนาขอบคุณกับทุกท่าน ต๋อนนี้ก็จะได้เจริญพรกับคุณโยมจิตตา ชัยชาญ สาธุ สาธุเจ้า แม่อ้อย ตันเอี่ยม กราบสาธุ แล้วก็คุณโยมนิชมน แสงคำ ได้ทักทายเข้ามา แม่มาลี นพิกุล จากตลาดกัดก้อม อย่างหลังวัดยางกวง เจริญพรกับคุณโยมบุญเฉลียว ศรีบุญเรือง จากบ้านหนองจังคืน อำเภอเมือง จังหวัดละปูน เจริญพรกับคุณโยมไพลิน ขันธนา จากบ้านใจสถาน อำเภอเมือง จังหวัดละปูน เจริญพรกับแม่ชีจันทร์พานี จิตพานี จินตะ จินพานี อู่ทอง เจริญพรกับคุณโยมแม่วันเพ็ญ กันทวงศ์ จากบ้านป่าติ้ว อำเภอแม่ริม จังหวัดเจียงใหม่ เจริญพรกับคุณโยมพิมพ์ทอง ไคโตะ จากบ้านธนสารวิลล่า อำเภอสันทราย จังหวัดเจียงใหม่ เจริญพรกับแม่ยายนวล หรือว่าแม่ประจงมน เตชะกุล พงษ์กร จากบ้านผีมุก อำเภอสันทราย จังหวัดเจียงใหม่ เจริญพรกับคุณโยมสุนี ลำจวน เจริญพรกับคุณโยมอำไพ วีรสะ จากบ้านต้นผึ้ง เมืองละปูน ได้ทักทายเข้ามาในโอกาสนี้ แล้วก็มีคุณโยมทักทายจากไลน์ คุณโยมสุวรรณา สิริวรรณา ณ เชียงใหม่ หรือว่าคุณโยมนานา ได้ทักทายเข้ามา เจริญพรกับแม่ครูไก่ สุรพี คำหน่อแก้วเน้อ ได้ทักทายเข้ามา เจริญพรกับคุณโยมแม่เกษณี ชัยเทพ ได้ทักทายเข้ามาเน้อ จากในเวียงเจียงใหม่ แล้วก็คุณโยมแม่นวลนิช ชวชาติ ได้ทักทายเข้ามา ก็ขอเจริญพรกับคุณโยมแม่นวลนิช ชวชาติ จากป่าเป้าใน ได้ทักทายเข้ามา แล้วก็เจริญพรกับคุณโยมแม่หมอนก คุณหมอนก นันทนา อำพันธ์ ได้ทักทายเข้ามาในโอกาสนี้ ก็ขออนุโมทนาขอบคุณ แล้วก็ยังมีแม่ลำพันธ์ หรือว่าแม่แดงก้อนแก้ว จากบ้านสันป่าตอง เปิ้นโทรไลน์เข้ามาก่อนรายการ อาตมาภาพก็บ่สามารถตี้จะฮับได้ ก็ต๋อนนี้สายของเปิ้นเข้ามา เจริญพรคุณแม่ลำพันธ์ แม่แดงก้อนแก้ว ไหว้สาต้านเจ้า เจริญพร ต๋อนนี้อาตมาภาพก็ก่ำลังขึ้น 104.50 แม่ แม่มีหยัง เอ๊ะ ในวิทยุบ่ค่อยมีอะค่ะ อ๋อ วิทยุมันใค่ฮับบ่ได้แม่ แต่ว่าฟังตางไอ้ ต้องฟังตางเฟซตางอะหยังอะ อ๋อ เจ้า เจ้า เข้าใจ๋ จ้า จ้า เดี๋ยวเจอกั๋นขึ้นร้อย ก็ขึ้น 96 นะแม่เนาะ จ้า จ้า อนุโมทนาขอบคุณเน้อ เดี๋ยวแม่ก็โทรมาเน้อ บ่าย 3 โมงเน้อแม่เน้อ สาธุ สาธุแม่ จ้า ขออนุโมทนาขอบคุณกับแม่ลำพันธ์ หรือว่าแม่แดงก้อนแก้ว ได้ทักทายเข้ามา เอิ้นเอ่ยในรายการธรรมะยามบ่ายโมง เจริญพรกับคุณโยมแม่เกียงคำ รุ่งไพโรจน์ ได้ทักทายเข้ามาในรายการธรรมะในโอกาสนี้ เจริญพรกับคุณโยมไกรสร ฤทธิธรรม คุณโยมไกรสร ฤทธิธรรม บอกว่าสารธรรมตุ๊ลุงแก่นม่วน เสียงดังฟังแล้วจื้นอกจื้นใจ๋ เย็นใจ๋ ดั่งใบไผ่ต้องลมนี่นะ สาธุ สาธุเน้อ ก็ขอหื้อคุณโยมไกรสรได้ค้าขายกิจการ หื้อเจริญรุ่งเรืองก้าวหน้า ฮิปันมา ก๊าหื้อปันขึ้น ฮิได้กำไรรวยรวยรวยเน้อ สาธุกับคุณโยมไกรสร ฤทธิธรรมตวยเน้อ ในโอกาสนี้ก็ขออนุโมทนาขอบคุณกับทุกคนทุกท่าน แล้วก็เจริญพรกับแม่น้าน้อง ได้ทักทายเข้ามา แล้วก็คุณโยมได้ทักทายเข้ามาในรายการ ก็ขออนุโมทนาขอบคุณกับทุกคนทุกท่านเนอะ ได้ทักทายเข้ามา ตอนนี้ก็จะเปิดสายหน้าไมค์ พบปะกับบรรดาศรัทธาญาติโยมสาธุชนตังหลาย เบอร์โทรศัพท์ 096 262 9694 096 262 9694 ตอนนี้เจริญพรกับคุณโยมแม่จันจรัตน์ แจ่มกระจ่าง หรือในนามเฟซบุ๊กเก่า คุณแม่กล้วยหม่ำกับข้าวนึ่ง ได้ทักทายเข้ามาว่ากำลังมาจากวัดเจียงยืนเจ้า ก็คงจะไปสายบุญของคุณแม่เนาะ ก็อนุโมทนาตี้ทักทายเข้ามาในกล่องข้อความ ในส่วนของการเฟซบุ๊กไลฟ์ในโอกาสนี้ ญาติโยมท่านใดตี้อยากจะโทรศัพท์เข้ามาในรายการ ทักทายเข้ามาอู้เอ่ยในรายการ ก็ขอเจริญพรได้เนอะ ในโอกาสนี้นะ เป๋นสิ่งตี้เฮาต้านตังหลาย ก็ต้องระมัดระวังเรื่องก๋านอยู่ร่วมกั๋น เปิ้นบอกว่าในสมัยก่อนอยู่ร่วมกั๋น เฮาก็อยู่ แยกหมู่เฮาต๋าย ต๋อนนี้เฮาต้านตังหลายลองกึ๊ดพิจารณาว่า ถ้ารวมตั๋วกั๋นมันก็จะเกิดโรคภัยไข้เจ็บกับตั๋วของตนและตั๋วของต้านได้เนอะญาติโยม ก็ต้องเปลี่ยนแปลง เปิ้นบอกว่า ในส่วนของแต่ละปัจจุบันคือยุคโควิดนะ เปลี่ยนสโลแกนว่า รวมกันเราไม่สบาย แยกกันไซร้เรายังอยู่ ทุกสิ่งอย่างไม่แน่นอน อนิจจัง อนิจจา กาละแห่งสังขารเกิดขึ้นอยู่แล้วดับไป พุทธองค์ท่านตรัสไว้ สัตว์โลกย่อมเป็นไปตามกรรม แล้วแต่วิจารณญาณ ป้องกันเอาไว้ก่อน ปิดจมูก แล้วก็ห่างกันไว้ ต่างก็ต้องปลอดภัยอยู่นะ ศรัทธาสาธุชน สุดท้ายเราต้านตังหลาย อย่าได้ประมาทเนอะญาติโยม อย่าได้ประมาทพลั้งเผลอในสิ่งตี้เราต้านตังหลายได้เป๋นอยู่เป๋นไป ธรรมะสู่ใจ๋ฟังแล้วหื้อสุขคิด แม้น้อยนิดก็ยังดี ฟังแล้วก่อนไกลจะได้สุขี สาระดีๆ มีมาเต็มแท่ง ฟังแล้วฟังแถมหื้อฮู้ส่องแจ้ง ดุจดั่งแสงจันทร์ส่องฟ้า ส่องล่าสดใสได้ตุ๊กระยะ แม้มีเมฆฟ้าปามัว ธรรมดีและชั่วต่างอยู่กับตั๋ว จะขุ่นจะมัวไตร่ตรองหื้อได้ จะขาวจะดำจะตกต่ำใต้ ก็อยู่ตี้ตั๋วนั้นกระทำ จะหมดจะใสในห้องบ่วงกรรม ขัดใสเงางาม พิจารณาหื้อได้ พิจารณาหื้อได้ อายุ วัณโณ สุขัง พลัง จุกู้จุคนเน่อญาติโยมสาธุชนต้านตังหลาย ตี้ก่ำลังฮับฟังอยู่ในขณะนี้ อาตมาภาพก็จะได้ขอประชาสัมพันธ์ บอกเอิ้นเจิญจวน บอกกล่าวเป่าประกาศ กับงานของทางวัดสันขยอม ซึ่งด้วยสมณศรัทธาและมูลศรัทธาวัดสันขยอม จักได้มีก๋านสืบหุราชะต๋าเสริมบารมี ต่ออายุ ในวันตี้ 16 เมษา ช่วงเทศกาลปี๋ใหม่เมือง ท่านใดอยากจะร่วมเป๋นเจ้าภาพในส่วนของตุงต้าก้าคิง ตุงประจ๋ำราศีเกิด ตั๋วละ 100 บาทนะ ตั๋วละ 100 บาท ก็สามารถตี้จะแจ้งความประสงค์จำนงหมายมาตี้ทางอาตมาภาพได้เน่อ ตี้เบอร์โทรศัพท์ 096 262 9694 096 262 9694 อาตมาภาพก็จะฮับกับบรรดาญาติโยมทุกท่าน ตั๋วละ 100 บาทนะญาติโยม แล้วก็จะเขียนจื้อเขียนนามสกุล อายุ วันเดือนปี๋เกิด ห้อยติดด้าน หน้าพระประธานนะ แล้วก็จะได้สืบจะต๋า ศรัทธาญาติโยมบ่ได้มาก็มีตุงองค์แตนของเฮานะ ญาติโยมเป๋นก๋านแตนนะ ดังนั้นแล้วก็ท่านใดใค่อยากจะร่วมเป๋นเจ้าภาพก็เจิญได้ ชุดละ 100 บาท ก็บอกกล่าวบอกบุญกับมูลศรัทธาญาติโยมต้านสาธุชน พุทธบริษัทตังหลายทุกต้านทุกคน ในโอกาสนี้ก็เป๋นบุญเป๋นกุศลกับทุกคนทุกท่านเน่อ ตี้ได้ฮับฟังรายก๋านธรรมะยามบ่ายกับอาตมาภาพผู้ดำเนินรายก๋าน พระอาจารย์แก่นได้ดำเนินรายก๋าน ส่วนคลื่น 104.50 เฮาก็จะได้พบปะกั๋นในวันตี้ วันอังคารต่อไป แล้วก็วันพฤหัสในญาติโยม แล้วก็ในเวลา 3 โมงอาตมาภาพก็จะได้พบปะกับบรรดาศรัทธาญาติโยมในรายก๋านธรรมะยามบ่าย 3 โมง คลื่นวิทยุ 96 เฮาก็พบเจอกั๋น ต๋อนนี้เจริญพรกับคุณโยมธนวรรณ พูดงาม ได้ทักทายเข้ามาในรายก๋าน ฮับฟังอยู่เน่อเจ้า ก็ขออนุโมทนาขอบคุณกับคุณโยมธนวรรณ พูดงาม ตะวานี้ไปร่วมบุญ ฮู้สึกใค่จะตังงานบวชเนาะ ก็ขออนุโมทนาฮ่วมบุญ อนุโมทนาบุญกับต้านตวยตี้ต้านได้เป๋นสายบุญ สายกุศล ในโอกาสนี้ก็ขออนุโมทนาขอบคุณกับทุกคนทุกท่านตี้ได้ฮับฟังรายก๋านธรรมะในโอกาสนี้ ก็เหลือเวลาอีกสักนิดนึ่ง ญาติโยมท่านใดได้ฮับฟังกับอาตมาภาพ ก็เจริญพร อนุโมทนาขอบคุณกับทุกคนทุกท่านได้เน่อ แล้วก็ในส่วนของก๋านทำบุญนะ ต่อเริ่มสร้างยังหุ่นของหลวงพ่อพระครูโอภาสวิหารกิจ ก็สามารถทำบุญได้เน่อญาติโยมตังหลายนะ ได้ร่วมทำบุญต๋ามเจตนา 100 บาท 100 บาท 200 บาท 300 บาท ก็แล้วแต่เจตนาของคณะศรัทธาญาติโยม สาธุชนตังหลาย ก็บอกบุญบอกกล่าวเป่าประกาศ เป๋นก๋านบุญก๋านกุศลเน่อ ร่วมกั๋น ทำดีก็ย่อมได้ดี ทำสิ่งตี้เป๋นประโยชน์ เพิ่มพูนบารมี สร้างสรรค์ยังก๋านทำบุญทำกุศล ก็หื้อทุกท่านทุกคนได้เป๋นบารมีเสริมสร้างตั๋วเองนะ ทุกท่านทุกคน บ่ว่าบุญตี้อาตมาภาพได้แจ้งประชาสัมพันธ์ตุงราศีเกิดตั๋วละ 100 บาท หรือท่านใดอยากจะร่วมบุญสร้างหุ่นรูปเหมือนหลวงพ่อพระครูโอภาสวิหารกิจ ก็ขอเจริญพรได้ทุกท่านทุกคนเน่อ ได้ร่วมบุญได้ตั๋วละ 100 บาท ก็คือเขียนจื้อเขียนนามของมูลศรัทธาญาติโยมสาธุชนตังหลายหื้อ ตี้วัดนี้ 096 262 9694 สามารถได้แจ้งความประสงค์ จำนงหมายมาได้นะญาติโยมต้านตังหลาย ก็จะเป๋นบุญเป๋นกุศลกับทุกคนทุกท่านในช่วงเทศกาลทำบุญปี๋ใหม่เมือง ทำดีได้ดีย่อมมีหลาย ทำชั่วระวังอันตราย อย่าวางใจในชั่ว ให้กลัวกรรม กรรมใหม่กรรมเก่าเฝ้าตามติด กรรมลิขิตติดตามกรรมสนอง กรรมเก่ากรรมใหม่หมายจับจอง ให้ไตร่ตรองตองตึกสำนึกตน เกิดเป็นคนแต่ละตนคนมีค่า อย่าน้อยหน้านำทำดีหลายๆ หน ยามดับขันธ์ไปหายกังวล เกิดเป็นคนทำความดีมีสุขเอยเนอะญาติโยม ดังนั้นเฮาต้านตังหลายก็หมั่นพยายามสร้างสรรค์ความดี เพิ่มพูน ต๋นตั๋ว สุโข ปุญญัสสะ อุจจโย ก๋านสั่งสมซึ่งบุญก็นำความสุขมาหื้อตั๋วของต้าน หื้อมีความสุขก๋าย มีความสบายใจ๋เน่อ ญาติโยมตังหลายตี้ฮับฟังจากก๋านไลฟ์ เฟซบุ๊กไลฟ์ก็ดี ฮับฟังจากคลื่น FM 104.50 เมกะเฮิรตซ์ ต๋อนนี้อาตมาภาพก็จะได้โอกาสลารายก๋านออกไป แล้วเฮาก็พบปะกั๋นในวันอังคารยามสาย เวลา 9 โมง แล้วก็วันพฤหัสเวลาบ่ายโมงเถิง 2 โมง ก็ขอเจริญพรทุกคนทุกท่านเน่อ ตี้เก่าจะได้กล่าวว่าก่อนจากลา เอาอาปี้น้องทั่วหนแห่งห้อง บ้านจองหนไก๋ เวลาเสี้ยงแล้ว มิตรแก้วสหายตังหลาย ลาตึงญิงจายพระผายเกี่ยวข้อง มีโจคมีชัย จีวจีพรั่งพร้อม ศีลธรรมครรลองสืบไว้ ป๊นเคราะห์ภัยนา อาสากรไก๊ ธรรมะสู่ใจ๋งดงาม ขอหื้อปี้น้องเรืองรองติดต๋าม อายุวรรณะงาม สมนามบ่น้อย สมนามบ่น้อย ก็ขอขอบคุณและขออนุโมทนาขอบคุณกับทางหลวงพ่อพระครูวิศวัตร วรกิจโจ ท่านผู้อำนวยการคลื่นวิทยุ FM 104.50 ในโอกาสตี้หื้อโอกาสในก๋านฮับฟัง ฮับชม ฮับก๋านบรรยายของบรรดาศรัทธาญาติโยม เผยแผ่ธรรม ก็ขอหื้อศรัทธาญาติโยมจงมีความสุขก๋ายสบายใจ๋ทุกท่านทุกคน ขอเจริญพร